안녕하세요. 유디소리입니다. 오늘은 제가 이 아이를 팔려고 하는데요. 제가 저번에 동영상 올렸잖아요. 근데 그 동영상이 너무 가격이 비싸서 안 사시는 분들이 계실 것 같아서 제가 가격을 조금 내쳤습니다. 네, 원래 처음엔 2만원으로 하려다가 돈이 없어서 그래도 안 사실 것 같아서 시무룩 소무룩이야, 소무룩. 그래서 제가 17,000원 아니면 16,000원 아니면 15,000원으로 팔 거예요. 네, 그렇게 팔 거고요. 네, 많은 관심 부탁드리겠습니다. 네, 그럼 끝내도록 하겠습니다. 빠이. 빠이.